ޚަރަދުކޮށްފަ. އަދި ގާތްގަނޑަކަށް 10 ވަރަކަށް ހާސް ޒުވާނުން މިވަނީ ގްރެޖުއޭޓްވެފަ. އޭގެ ތެރެއިން އަޅުގަނޑު އެންމެ އުފަލާއެކީ ދަންނަވާލަން އޮތީ، މީގެ ތެރެއިން 80% ކުދިންނަށް މިހާރު ވަޒީފާގެ ފުރުސަތުތައް އަޅުގަނޑުމެންގެ ނެޝަނަލް ކެރިއަރ ސަރވިސަސް މެދުވެރިކޮށް މިހާރު ވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް މިގޮތަށް ހަމަޖައްސަވާ ދެއްވީތީވެ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަޔަރ އެޑިއުކޭޝަން ދާއިރާގެ އެންމެހާ މުވައްޒަފުންގެ ނަންފުޅުގަ ވަރަށް ތޯއަތާއެކީގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ މި އެކްސްޕޯ ހުޅުވާދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ފަސްޓް ލޭޑީ ވަޑައިގެންދެއްވި ކަމީ، އެކަމަނާގެ ހިތްޕުޅުގަ ދިވެހި ޒުވާނުން ބާރުވެރިކޮށް، ތަރައްޤީކޮށް، ހުނަރުވެރިކޮށް، ވަޒީފާތަކަށް ނެރުއްވުމަށް ހިތްޕުޅުގަ ޝައުގުވެރިކަމާމެދު ޝައްކެއް ނެތް. އެހެންވީމަ، އެކަމަނާއަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، ދެންމެ އަޅުގަނޑުމެންގެ މި ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެ ގޮތަށް ވަރޗުއަލްކޮށް، އަޅުގަނޑުމެންނާ މި ބައިވެރިވަނީ އެންމެ ފަހުން ހަޔަރ އެޑިއުކޭޝަން ޓީމާ ގުޅިވަޑައިގެންނެވި އޭއައި އެސިސްޓެންޓެއް. މުސްތަޤްބަލުގަ އައިވާ ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ރިސެޕްޝަނުން އަޅުގަނޑުމެންގެ ޒުވާން ކުދިންނާ، ބެލެނިވެރިންނާ އަދި އެހެނިހެން ފަރާތްތަކާ ވާހަކަ ދައްކާ ދީ، މަގުފަހިކޮށްދީ ހުރި ފުރުސަތުތައް އަންގަވާ ދޭނެ އޭޖެންޓެއް. އެހެންވީމަ، އައިވާއަށް މަރްޙަބާ ދިވެހި ޒުވާނުންނާ އެކީގަ ކުރިމަގަށް. އާދެ، އަޅުގަނޑު މިތާގަ މާކަ ގިނަ ވާހަކަތަކެއް ނުވެ ދައްކާނަން. އެހެން ނަމަވެސް، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިފަދަ މުހިއްމު ބޮޑު ގައުމީ މަސައްކަތެއް ކުރެވޭ އިރުގަ، ވަރަށް ގިނަ ބައިވެރިންގެ އެއްބައިވަންތަކަމާ އެކީގަ ނޫނީ މިފަދަ ކަމެއް ނުވެ ކުރެވޭނެ. އެގޮތުން ވޭތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހުގަވެސް އަޅުގަނޑުމެންނަށް އެންމެ އެއްބާރުލީ މަސައްކަތް ކޮށްދެއްވަމުން ގެންދަވާ ޤައުމީ ބޭންކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާ އެކުއެކީގަ އޮކްސިކާޔާ، ދިރާގާ، އެމްސީއެލްއާ، އެމްޓީސީސީއާ، އެސްޓީއޯއާ މިފަދަ ބޮޑެތި ކުންފުނިތަކުން އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވާ ބައިވެރިވުމަކީ، މިރާއްޖޭގެ ޒުވާނުންނާ ދޭތެރޭގަ ދިވެހި ސަރުކާރާ، ދައުލަތުގެ މުއައްސަސާތަކާ އަދި އަމިއްލަ ފަރާތްތަކުން ވެސް މިކަމުގެ މުހިއްމުކަން ދެނެ ގަނެ، އަދި ކުރިމަގު މިރާއްޖެއަށް އުޖާލާކޮށް އާލާކުރުމަށް އެބޭފުޅުންގެ ހިތްޕުޅުގަ އޮތް ގައުމީ ލޯބި. އާދެ، ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ އެކިއެކި ކަންކަމުގަ މީގަ ޕާޓްނަރުންގެ ގޮތުގަ ތިއްބެވި ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަމުން، މިފަދަ މުހިއްމު ކަމެއް ކޮށްދެއްވުމުގަ މިނިސްޓަރަށް އެހީތެރިވެދެއްވި އަޅުގަނޑުމެންގެ ސެކްޓަރުގަ ހުރިހާ މުވައްޒަފުންނަށް ނުހަނު ލޯތްބާއެކީގަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ، ކުރިއަށް އޮތް ތިން ދުވަހު ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މި ތަން މި ހިތްފަސޭހަ މައިޒާނަށް ވަޑައިގެން މިތަނުގަ އަޅުގަނޑުމެންގެ ޒުވާނުންނާ އެކީގަ ޝައުގުވެރިކަމާ އެކީގަ އެންޖޯއި ކޮށްދިނުމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ ނަޒީރު އަޅުގަނޑަށްވެސް ވަރަށް ތައުރީފް ކުރައްވައިފި ދެއްތޯ؟ ދެން ކުރިއަށް ދާނީ ކުރިމަގަށް ތައްޔާރު ދިވެހިރާއްޖެ ތައުލީމާ ހުނަރުގެ އާޒަމާނަށް ފޮތް ނެރެދެއްވުން. މި ފޮތް ނެރެދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. އައިވާ ވީނު މިއަދު މި ނެރެދެއްވި ފޮތުގެ ހުލާސާއެއް ދޭ. ކުރިމަގަށް ތައްޔާރު ދިވެހިރާއްޖެ ތައުލީމާ ހުނަރުގެ އާ ޒަމާނެއް. މި ފޮތަކީ ވޭތުވެދިޔަ ދެ އަހަރު މި މިނިސްޓްރީން ހޯދި ކާމިޔާބީތައް އާއްމުންނަށް ފެންނާހެން ލިޔެ ތައްޔާރުކޮށް ނެރޭ ފޮތެއް. 2025 ވަނަ އަހަރަކީ ކުރިމަގަށް ތައްޔާރު ދިވެހިރާއްޖެ ބިނާކުރުމަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ތަޞައްވުރުގެ ދަށުން ކުރެވުނު މަސައްކަތުން ތަޢުލީމާ ހުނަރުގެ އާ ޒަމާނަކަށް އެޅުނު ބިންގަލުގެ ކާމިޔާބީތައް ހާސިލުވާން ފެށި އަހަރެއް. މީ ހަގީގީ ނަތީޖާތައް ފެނުނު އަހަރެއް. މި ވުޒާރާގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން މާނަހުރި ނަތީޖާތަކަށް ބަދަލުކުރެވުނު އަހަރެއް. މަތީ ތަޢުލީމުގެ ނިޒާމް ހަރުދަނާކުރުމާ، ސްކޮލަރޝިޕާ ލޯނުގެ ފުރުޞަތުތައް އިތުރުކުރުމާ، މަސައްކަތްތެރިކަމުގެ އިދާރީ ހިންގުން ޒަމާނީކޮށް، އަބުރުވެރި މަސައްކަތާ އިޖްތިމާޢީ އަދާލަތު މަސައްކަތްތެރިންގެ މެދުގަ އަށަގެންނެވުމަށް، ތަޢުލީމާ ހުނަރު ދަސްކުރުމުގެ ފުރުޞަތުތައް ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ފުޅާކުރުމުގެ މަސައްކަތް ކުރެވުނު އަހަރެއް. އެގޮތުން ދިވެހީންނަށް އިސްކަންދީގެން، އެންމެން ޝާމިލުވާ ގޮތަށް ވަޒީފާގެ ސިޔާސަތު އެކުލަވާލެވި އަމަލުކުރަން ފެށުނު. ދިވެހިންގެ ކިބައިން ނެތެމުންދާ ކިއްސަރު ވަޑާމާ ހުނަރު އިއާދަކޮށް، އެ ދާއިރާތަކަށް ދިވެހި ޒުވާނުން ބިނާކޮށް ވަޒީފާއަށް ނެރެވުނު. ޤައުމީ ތަރައްގީގެ އެކި ދާއިރާތަކަށް އަމާޒުކޮށް 699 ސްކޮލަރޝިޕަށް ފުރުޞަތު ދެވުނު. އަދި 2100 ދަރިވަރުންނަށް ލޯނު ދޭން ނިންމުނު ފުރަތަމަ ޑިގްރީ ސްކީމުން ވޭތުވެދިޔަ ދެ އަހަރު 8445 ދަރިވަރަކަށް ފުރުޞަތު ދެވި، ޖުމްލަ 11,252 ދަރިވަރަކަށް މާލީ އެހީގެ ގޮތުގަ 1.9 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ދޫކުރެވުނު. ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ދިވެހި މުވައްޒަފުން ބޭރުގެ ބަސްބަހުން މުއާމަލާތު ކުރުމުގެ ހުނަރު ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްގެ ދަށުން 625 ފަރާތެއް ތަމްރީނު ކުރުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. ފެހުންތެރިންނާ ޑިޒައިނަރުންނަށް އިތުރު ތަމްރީންދީ އެފަރާތްތަކުގެ މަސައްކަތުގެ ހުނަރު މާކެޓް ކުރުމަށް ފެޝަން ޑިޒައިނިން ދާއިރާއިން 300 މީހުން ތަމްރީނު ކުރުން ކުރިއަށް ގެންދެވުނު. އެލައިޑް ހެލްތް ޕްރޮފެޝަނަލްސްގެ ދާއިރާއިން 1500 ދިވެހިން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްގެ ތެރެއިން 260 ފަރާތަކަށް ވަނީ މާލީ އެހީ ފޯރުކޮށްދެވިފަ. ނޭޝަނަލް ކެރިއަރ ސަރވިސަސް މެދުވެރިކޮށް ވަޒީފާ ހޯދަން އާއްމު ހޭލުންތެރިކުރުމުގެ ގޮތުން 292 ފަރާތަކަށް ތަމްރީނު ދެވުނު. އަބުރުވެރިކަމާއެކު މަސައްކަތްކުރުމުގެ ރޫހު އާލާކޮށް، އިޖްތިމާޢީ އަދާލަތު ރާއްޖޭގެ މަސައްކަތްތެރިންނާ ވަޒީފާދޭ ފަރާތްތަކުގެ މެދުގަ އަށަގެންނެވުމަށް ޑީސެންޓް ވޯކް ކަންޓްރީ ޕްރޮގްރާމް އެކުލަވާލެވުނު. އުމުރުން 75 އަހަރާ ހަމަޔަށް ވަޒީފާ އަދާކުރެވޭ ގޮތް ހެދުމަށް ގާނޫނު އެކުލަވާލާ މަޖިލީހަށް ފޮނުވުނު. މުޅި ރާއްޖެއަށް މަތީ ތައުލީމް ފުޅާކުރުމުގެ ސިޔާސަތުގެ ދަށުން ރާއްޖޭގެ އެންމެ އަތޮޅެއް ފިޔަވާ އެހެން ހުރިހާ އަތޮޅެއްގަ ރަށުން ބޭރުގެ ދަރިވަރުން އައިސް ތިބުމަށް ބޭނުންވާ ދަނާލުތަކުގެ އަމަލީ މަސައްކަތް ވަނީ ފެށިފަ. ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ގާއިމްކުރެވޭ ފަސް ތަރީގެ ޓްރެއިނިން ރިސޯޓްގެ އެއްބަސްވުމުގަ ވަނީ ސޮއިކުރެވިފަ. ހުޅުމާލޭގަ ގާއިމްކުރާ މެޑިކަލް ސްކޫލް އިމާރާތް ކުރުމަށް ވަނީ ޓެންޑަރަށް ހުޅުވާލެވިފަ. މިފަދަ ކާމިޔާބީތައް ފާހަގަކުރާއިރު، މި ކާމިޔާބީތަކުގެ މޭސްތިރިން ކަމުގަވާ މި ދާއިރާގެ ހީވާގި މުވައްޒަފުންގެ ބުރަ މަސައްކަތް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އަދި ރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ މަތީ ތައުލީމާ މަސައްކަތްތެރިކަން ތަރައްގީކޮށް، ކުރިއެރުވުމަށް ދެއްވާ އިރުޝާދާ ލަފާފުޅަށް ނުހަނު ތޯއަތާއެކު ޝުކުރު އަރިސްކުރަން. މިކުރާ މަސައްކަތުގަ މާތް ﷲ ގެ ބަރަކާތާ ދަރުމަ ލެއްވުން އެދި ދުޢާ ކުރަން. ޝުކުރިއްޔާ އައިވާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންނެވީތީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ޝުކުރު ދަންނަވަން. އަދި މި އެކްސްޕޯ ބައްލަވާލެއްވުމަށް ވަޑައިގެންދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އަދި މެޑަމްގެ އަރިހުގަ ވަޑައިގެން ތިއްބެވި ވަޒީރުން ވެސް އެކްސްޕޯ ބައްލަވާލެއްވުމަށް އެދި ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާއި، މި އެކްސްޕޯ ކުރިއަށް ގެންދިއުމަށް އެހީތެރިވެދެއްވި އަޅުގަނޑުމެންގެ ޕާޓްނަރސްއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހުރިހާ ބޭފުޅުން ވެސް އެކްސްޕޯ ބައްލަވާލެއްވުމަށް ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. ހަމަޔަށް މި ގެނެސްދިނީ ވަރަށް އެކްސްޕޯ ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު. ވަރަށް އެކްސްޕޯ ކުރިއަށް ދާނީ ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގަ މިމަހުގެ އަށްވަނަ ދުވަހާ ހަމަޔަށް. ތިން ދުވަހުގެ ނިޔަލަށް ކުރިއަށްދާ މި އެކްސްޕޯގެ ތެރެއިން، ވަރަށް އެކްސްޕޯއަކީ މި ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ގައުމީ ވަޒީފާގެ ބާޒާރުގަ ދިވެހިން އިތުރުކޮށް، ވަޒީފާގެ ފުރުސަތުތައް އަންގާދީ އަދި ޒުވާނުންނަށް އިތުރު ތަމްރީން ދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ އެކްސްޕޯއެއް. މި އެކްސްޕޯ ކުރިއަށް މި ގެންދަނީ މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރު ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާއިން. މި އެކްސްޕޯއަށް އަޅުމެން ބަލާލާއިރުގަ މި އެކްސްޕޯގަ މުޅި ޖުމްލަ 146 އެގްޒިބިޓަރުން އެބަ ބައިވެރިވޭ. އެކްސްޕޯގެ ތެރެއިން ގާތްގަނޑަކަށް 1146 ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެން ދާނެ ކަމަށް ވުޒާރާއިން އެބަ ވިދާޅުވޭ. މީގެ އިތުރުން 248 އެޕްރެންޓިސްޝިޕްގެ ފުރުސަތުތަކާ އަދި 555 އިންޓާންޝިޕްގެ ފުރުސަތުގެ މައުލޫމާތު މި އެކްސްޕޯގެ ތެރެއިން ލިބިގެން ދާނެ ކަމަށް މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. މި އެކްސްޕޯއަށް އަޅުމެން ބަލާލާ އިރުގަ ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގަ ވަރަށް ބޮޑުކޮށް މި އެކްސްޕޯ ކުރިއަށް މިދަނީ. އެކްސްޕޯގަ ތިން ޒޯނަކަށް ބަހާލައިގެން ސްޓޯލްތައް ބަހައްޓާފަ އެބަވޭ. އެގޮތުން ކެރިއާ، އެޑިއުކޭޝަން، ސްކިލް، އެކްސްޕީރިއަންސް، މި ތިން ބަޔަށް ބަހާލައިގެން ހަމަ ތަފާތު އެކި އެކި އެގްޒިބިޓަރުން އެބަ ބައިވެރިވޭ. މީ ވަޒީފާ ހޯދާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ އެކްސްޕޯއަކަށް ވެގެންދާނެ. ވަރަށް އެކްސްޕޯގެ ތެރެއިން ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރުގަ މިހާރު މިހުރި ފުރުސަތުތަކާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ޒުވާނުންނަށް ލިބިގެންދާނެ. އަދި ހާއްސަކޮށް މި އެޕްރެންޓިސްޝިޕް ފުރުސަތުތަކާ އަދި ސްކޮލަޝިޕްގެ ފުރުސަތުތަކާ ސްކޮލަޝިޕް ލިބުމުގަ މި ހުރި ޑިސްކައުންޓްތަކުގެ މައުލޫމާތުތައް ލިބިގެންދާނެ. މީ ހަމަ ގައިމުވެސް ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވަޒީފާ ހޯދާ ޒުވާނުންނަށް ހާއްސަ ކޮށްގެން ބާއްވާ ވަރަށް ހާއްސަ އެކްސްޕޯއަކަށް ވެގެންދާނެ. އެހެންކަމުން ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގަ މި މަހުގެ އަށްވަނަ ދުވަހާ ހަމަޔަށް މި އޮންނަ ވަރަށް އެކްސްޕޯއަށް ވަޑައިގެން މި ދާއިރާތަކުން ތަފާތު އެކި އެކި ދާއިރާތަކުން މިހުރި ވަޒީފާގެ ފުރުސަތުތައް ޒުވާނުންނަށް ލިބިގެންދާނެ. މީ ހަމަ ގައިމުވެސް ވަޒީފާ ހޯދާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ އެކްސްޕޯއަކަށް ވެގެންދާނެ. މި އެކްސްޕޯ ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ބައިވެރިވަޑައިގަންނަވާފަ. އެކްސްޕޯ ހުޅުވާދެއްވާފަ މިވަނީ އެކަމަނާ. އެކްސްޕޯގެ ތެރެއިން ހަމަ މަތީ ތައުލީމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ މިވަނީ ވާހަކަފުޅު ދައްކަވާފަ. ސްޓޭޓް މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވެސް މި އެކްސްޕޯއަކީ ވަރަށް މުހިއްމު އެކްސްޕޯއެއްގެ ގޮތުގަ ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި އެކްސްޕޯއަށް ވަޑައިގެން ހަމަ ޒުވާނުންނަށް ވަޒީފާގެ ގިނަ ފުރުސަތުތަކުގެ މައުލޫމާތު ލިބިގެން ދާނެކަން މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި އެކްސްޕޯއަށް އައުމަށް ހުރިހާ ފަރާތްތަކަށް ވެސް މިވަނީ ދައުވަތު ދެއްވާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނީ. އެންމެހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން.